찬 바람이 불기 시작하면 가장 먼저 약해지는 곳, 바로 우리의 목이죠. 오늘은 그런 목을 따뜻하게 보호해주는 건강음료, 레몬 도라지 생강즙을 만들어 볼게요. 먼저 도라지는 껍질을 벗겨 깨끗이 씻고 얇게 썰어주세요. 생강은 편으로 썰고 레몬은 껍질을 벗겨 씨를 제거합니다. 믹서기에 물을 붓고 3가지 재료를 함께 넣어 곱게 갈아주세요. 그 다음 천에 걸러 고운 즙만 남기면 됩니다. 이 즙을 냄비에 살짝 데운 뒤 꿀 1스푼을 넣어 섞어주세요. 도라지의 구수함, 생강의 매운 향, 레몬의 상큼함이 어우러져 목을 부드럽게 감싸주고 몸을 따뜻하게 데워줍니다. 하루 한 잔이면 기침이 줄고 면역력도 함께 높아져요. 자연이 준 건강한 조합, 레몬 도라지 생강즙으로 환절기의 피로를 이겨내고 따뜻한 하루를 시작해보세요.